สวัสดีทุกท่าน มาถึงบ้านโพนม่วงแล้วพี่น้องเอ้ย บ้านโพนม่วงก็คือบ้านยายพาดีเนาะท่าน โอ้ เขาเริ่มปลูกพริกกันแล้วเนาะ เริ่มทยอยปลูกพริกกันแล้วเนาะท่าน ใครตื่นหรือยังเนาะนี่ โอ้ น่าจะตื่นแล้ว เห็นรถจอดข้างหน้าแล้ว มาถึงแล้ว สวัสดีครับ อ๋อ นี่แม่เด็กน้อยบ่ จ้า โอ้ เอ้า ไม่เคยเห็นสักที มานั่ง นั่ง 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 นะ ไม่เก็บนี่ก่อน ภูผาทำไมไม่ไปโรงเรียน ยังไม่ได้ไป กินข้าว อ๋อเหรอ กำลังแต่งตัว เดี๋ยวรอเวลา อะไรโดนหน้าโดนตานะ ยังนี่ บ่ มันบ่ โอ้ คิดถึงหรือเปล่า คิดถึงอะไรไหมครับ คิดถึงไหม บอกไหมดิ อ่ะนะ บอกไหม เออ จังนี้ด้วย หอม โอ้ย หอมไหมฮะ พ่อดิ อาบน้ำอยู่ อาบน้ำ พ่ออาบน้ำอยู่ อยู่กับแม่เหรอ ไหนแม่หนูนะ แม่หนูคนไหน แม่อยู่ไหน อ้าว แม่หนูคนไหน คนไหน คนไหนที่คลอดหนูออกมานะ คนไหนลูก คนไหน คนไหนครับ แม่หนูอยู่ไหน แม่อยู่ไหน อ้าว โอ้ย แม่คนนี้เหรอ เออ โอ้ย คนนี้ล่ะ ใครลูกใครนะ ใครบอกลูกไหนเร็วๆ ใคร รู้จักหรือเปล่า ฮะ ใครอ่ะ เอา ตอนกลางคืนนอนนำไผ นอนนำแม่นี่แหละ นอนใน อ้าว มันไม่รู้จักแม่มัน ยาย โอ้ ไม่รู้นอนอะไรไหนเนาะ เอา อันนี้ก็มาเอาท่อเนาะท่าน ค่ะ พอดีว่าแม่ของเด็กๆกลับมาพอดีเนาะ เออ มาจักมื้อบัดนี้ มารองาน มารองาน มันไอ้ รอเรียกสัมภาษณ์ อ๋อ รอเรียกสัมภาษณ์อยู่ไหน อยู่ อยากสมัครเลยเปื่อย สมัครเอาไว้ทิ้งไว้หลายที่ อยู่ปุ้นบ่ อ๋อ สมัครทิ้งไว้หลายที่ ก็เลยรอสัมภาษณ์ ก็เลยกลับมาอยู่บ้านสักพัก พักผ่อน ภูผาก็เลยไม่รู้จักเลยว่าเป็นใคร โตก็บ่รู้จักแม่โต มีแต่พี่ๆนอนด้วย เอ้ย แม่มันบ่จักบัดนี้ ตามดังเลย อันนี้ชื่ออะไรนี่ บอกลุงนายชื่ออะไรครับ ปูพูดดิ บอกลุงนายดู ชื่ออะไร นี่แม่อะไร แม่พิมพ์ บอกเร็ว เออ แม่พิมพ์ แต่บ่ฮู้ว่าเป็นไผ เอา ก็มาพอดีเนาะท่าน เออ เห็นแล้วเนาะ เฮือนเนาะ เป็นตาอยู่อยู่บ่ สวย เออ ดีใจไหม มีบ้านให้ลูกๆได้อยู่แล้ว เออ เอาขอบคุณผู้ใหญ่ใจดีหน่อยเร็ว เรายังไม่เคยเห็น เออ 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 เอาอวยพรให้ผู้ใหญ่ใจดีที่ ช่วยหางานให้หน่อย ตกงานเนี่ย ทำบ้านให้เนี่ย ขอบคุณผู้ใหญ่ใจดีที่ ทำบ้านให้ สร้างบ้านให้ ลูกๆ ยายพา ดีกับลูกๆ เออ นะคะ ค่ะ ขอบคุณค่ะ ไป ท่ออยู่ไสบัดนี้ อยู่หลังบ้าน อาบน้ำ ท่อ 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 บ่จักแม่ เออ เด็กน้อย ไหนดูท่อก่อน มันเป็นแนวใดเดี๋ยวนี้ เห็นแต่ไทยว่าท่อใหญ่อยู่ ท่อซ้ำเลย ไหนเบิ่งดู น้ำนะ พอได้เฮ็ดรางน้ำอยู่บ่ ตะรางเด้อ เอาทุบจบแผ่นสังกะสีดิ ใส่ แบบนี้ไง ได้เหรอแบบนี้ โอ้ ท่อตัวนี้ มันก็บ่ได้ใหญ่ส่ำใดเนาะ เออ นึกว่ามันจะใหญ่ 2 นิ้ว 3 นิ้วนี่ 3 นิ้วเนาะ จัก สาม ท่อ มาสิ เอาไปสูบน้ำใส่เข้าได้ เอาไป ปั๊มตัด ปั๊มก็แต๊ดนี่เจ้ะ ปั๊ม 150 ปั๊ม ปั๊มขาย 150 เออ ตายมันแล้วไม่ได้ขายก็ยังมันมาเอา เออ ตายมันได้อะ 20 บาท เออ เอา อันนี้สิเอาไว้ใช้อีหยังอยู่บ่ซะ ก็บ่ได้ใช้หยัง กันบ่ได้ใช้หยังกะ สิใช้ก็บ่หลาย เพราะว่าเขาสิเฮ็ดน้ำปอกน้ำปัง เพราะว่าเขาต่อน้ำประปามานะ จะได้เปิดน้ำต่อจากนา ประมาณสามต้นนั่นน่ะ มาฮอดมุ่งนาหั่นนะ ถ้าบ่ได้เฮ็ดน้ำปังก็อยากเอาไปก็ไป เอาไว้จักสองสามท่อก็ได้ เอา จะเอาไว้เท่าไหร่ เอา สามท่อสี่ท่อก็เอาไว้ เอาสี่ท่อเนาะ เออ เอาไว้สี่ท่อ เอาที่เหลือยัดขึ้นรถ จะได้เฮ็ดน้ำปังตอน สาวไทยอาบน้ำบ่ ระวังงูเลยยายพา แม่นงูทะลักออกจากหูนี่ งานเข้าแล้วเด้อนี่ เออ เล่นนี้เป็น นี่บ่ มันเอ๊ะ โดนแล้วก็ไม่กล้าเสี่ยงเนาะ เออ เขาไปยังอยู่นี่เนาะ เก็บไว้เนาะ ไปมัดใหม่เนาะ หนักอยู่บ่ เดี๋ยวไหน เบา พอดีเนาะ เฮ็ดรางน้ำเนาะ ซุบใส่หลังคา เบามากเลยแหละ ไม่ได้หนัก พอดี พอได้เฮ็ดรางน้ำ โอ้ย หนูแล้วนะไม่พอ แน่ หนูบ่นี่ หนูบ่หนู คันหนูใครแน่ คันงูนี่บ่ปานใด คือบ่หางานแถวบ้านเฮาบ่ได้เนาะ ผัวอยู่พุ้นเนาะ กินแล้วกลัวเลย คือบ่รู้บ้าน ต้องหน้าตาน่ะ หางานแถวบ้านเฮาเฮ็ดแล้ว ให้มาเถอะ เห็น สวัสดีครับผม โอ้ สาวไทยมาแล้ว โอ้ แต่งตัวขึ้นหลังคาได้มื้อนี้ได้ เท้า ขึ้นหลังคาคือแต่งตัวดีแท้ละมื้อนี้ ไว้สิอัน จะเฮ็ดน้ำ จะเฮ็ดไอ้นั่น ดีๆ เออ สิเอาส่ำใดเอารถ ที่เหลือเอาขึ้นรถคันบ่ได้ใช้ เออ อันมัดเลยนะ มัดตัวใดเอาก็เอาออกไป หน้าตังนะ อ่ะ เวียนเอาแบบนี้เอา ทีละตัวเอา เออ ไป งูทะลักออกมาเลยงานเข้า โอ้ ทางก็แคบแท้ว่าบัดนี้ โอ้ย เวียนจนบ่อยากได้ ผู้ผา ขึ้นหลังคาเลยก็ได้ เดี๋ยวมัดเทิงหลังคาเอาเลย นั่นน่ะบอก เออ เอาไว้ ที่เหลือเอาไว้ใช้